นี่เป็นภาพบรรยากาศแผงขายดอกไม้บูชาพระและอาหารที่แม่ค้าจัดใส่ถุงไว้ที่บริเวณหน้าวัดสามัคคี ตำบลตลาด อำเภอเมือง จังหวัดมหาสารคาม โดยในวันนี้เป็นวันสำคัญทางพระพุทธศาสนา คือวันวิสาขบูชา ทำให้ดอกไม้ไหว้พระที่จัดเป็นช่อ และอาหารที่ชาวบ้านจัดใส่ถุงสำหรับไปทำบุญใส่บาตรขายดีมาก ใช้เวลาเพียงไม่กี่ชั่วโมงก็ขายหมดแล้ว โดยแม่ค้าที่นำดอกไม้ไหว้พระ และทำอาหารใส่ถุงขายได้กล่าวว่า ตนออกมาขายตั้งแต่เวลาประมาณตี 4 ตี 5 ใช้เวลาขายไม่กี่ชั่วโมง เพียงไม่ถึง 7 โมงเช้าก็ขายเกือบหมดแล้ว ทั้งดอกไม้ไหว้พระที่จัดเป็นช่อ และอาหารที่ทำใส่ถุงมาขาย โดยในส่วนของดอกไม้ไหว้พระนั้น ตนเองก็จะรับซื้อดอกไม้ ทั้งดอกดาวเรือง ดอกบัว และกล้วยไม้ มาจากเจ้าประจำมาส่งให้ จากนั้นก็นำมาจัดเป็นช่อในราคาช่อละ 10 บาท แต่ปัญหาในช่วงนี้ก็คือ ดอกไม้จะออกน้อย และก็ราคารับมาค่อนข้างสูง เช่น ดาวเรืองก็จะรับมาในราคาดอกละ 1 บาท ส่วนอาหารใส่ถุงขายนั้นตนก็ทำเองทั้งหมด โดยวันนี้ทำมาขาย 3 อย่าง อย่างละหม้อ มีแกงขี้เหล็ก แกงไก่ และก็ลาบปลา ซึ่งได้รับการตอบรับจากประชาชนดีมาก ขายไม่นานก็ขายเกือบหมดทุกอย่างแล้วครับ สามารถเนี่ย เป็นไง เป็นไง ขายดอกไม้บูชามื้อวันศีลใหญ่เนี่ยครับ ขายดีอยู่ค่ะ อ๋อ โดยเฉพาะศีลใหญ่เนาะ จ้า เอา วันนี้มันเป็นศีลใหญ่พร้อม ศีลสำคัญพร้อมจ้ะ ศีลสำคัญเนาะ จ้ะ ครับ ครับ อีหยังขายดีนะครับ ดอกไม้บูชานี่ ดอกบัว ดอกอีหยัง ดีทุกอย่างค่ะ มะลิค่ะ หมดแล้วจ้ะ หาซื้อยากบ่ครับ ไอ้เฮา เพราะเฮาต้องเอามาเฮ็ดเอง ไปซื้อไอ้ดอกบัว แม่นจ้ะ ซื้อดอก ไอ้ดาวเรืองนี่ หายากอยู่จ้ะ มันช่วงนี้มันหายาก มันบ่คือหน้ามัน อ๋อ นี่มันหน้ามันนี่ หน้าฝนเนี่ย อ๋อจ้ะ อ๋อ ครับ ครับ เอา แสดงว่าได้มาหน่อย จะได้มาประมาณ 1,000 บาทนี่แหละจ้ะ อ๋อ 1,000 บาท พันเงิน จ้ะ เดี๋ยวเขาก็มาเฮ็ดเป็นกำเป็นกำ จ้ะ ครับ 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 เป็นกำ ขายกำเท่าไหร่ครับเนี่ย กำละ 10 บาทจ้ะ อ๋อ กำละ 10 บาท จ้ะ อ๋อ ครับ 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 อันนี้ขายตอนเช้า จ้ะ เฮ็ดได้จักกำมื้อนี่ เอาเฮ็ดมานี่ พันเงินนี่ ได้หลายอยู่จ้ะ ได้หลายกำอยู่ จ้ะ มันทรมาน มันบ่ค่อยได้นับหรอกจ้ะ อ๋อ ครับ ครับ กะเฮ็ดแป๊บเดียวกะมาขายแป๊บเดียวก็หมดแล้ว จ้ะ ขายตั้งแต่จักโมงครับนี่ ตอนเช้านี่ มาตั้งตี 4 ตี 5 พุ้นจ้ะ มาตั้งตี 4 ตี 5 จ้ะ ตอนนี้เหลือบ่กี่กำ จ้ะ อ๋อ แสดงว่าขายดีครับ เอากับข้าวก็เฮ็ดเองบ่ครับ เห็นไหม ค่ะ กับข้าวเฮ็ดเอง เฮ็ดมาเต็มถาดบ่ครับ ที่ไหนนี่ แม่นจ้ะ คือสวด คือล้น คือสามสี่ถาดพุ้นละ เฮ็ดเทื่อละสามถาดนี่แหละ อ๋อ สามถาด เฮ็ดมื้อละหม้อจ้ะ อ๋อ ละหม้อ ละหม้อ แต่ว่าเหมือนซูแนวแล้ว จ้ะ เหลือแค่นี้แหละจ้ะ มีหยังแน่ครับนี่ แกงขี้เหล็กกับแกงไก่ อ๋อ แกงผักขี้เหล็ก ลาบปลาหมดแล้วจ้ะ ปลาหมดแล้ว มีเฮ็ดสามอย่าง อ๋อ แกงขี้เหล็ก แกงไก่ ลาบปลา ค่ะ แกงขี้เหล็กเหลือถุงเดียว จ้ะ อ๋อ ลาบปลาเนี่ยหมดแล้ว จ้ะ อ๋อ แกงไก่เหลือนิดหน่อย อ๋อ ครับ แต่ว่าเดี๋ยวก็หมด เพราะว่าเช้าอยู่ จ้ะ อ๋อ ครับ แล้วคนก็ออกจากร้านมา ขายแต่วันศีล วัน จ้ะ ขายแต่วันศีลค่ะ อ๋อ ขายแต่วันศีลเนาะ เพราะว่าพี่น้องมันก็สิมาเฮ็ดบุญวันศีลเนาะ จ้ะ อ๋อ ครับ แสดงขายดีตลอดบ่ ยามวันศีลนี่ฮะ เอามาเฮ็ดเป็นกำเป็นกำ ขายอยู่ค่ะ ขายหมดตลอดเลยบ่ จ้ะ หมดตลอดเลยเนาะ จ้ะ อ๋อ แต่ว่าโดยเฉพาะไอ้ช่วงนี้ให้เฮ็ดหลายก็ได้ขายหลาย แต่ว่ามันหาซื้อบ่ได้ หาซื้อบ่ได้ดอก ดอก ราคาขึ้นหลายบ่ดอกไม้ ดอกไม้ขึ้นจ้ะ ช่วงขึ้นมากเลย ขึ้นเป็นเครื่องแล้วบ่ จ้ะ อ๋อ ไอ้ขึ้นมาเล็กน้อยนี่ ขึ้นหลายอยู่จ้ะ ขึ้นหลายเลยบ่ครับ จั่งซี้ก็ดอกละบาท อ๋อ อันนี้ดอกละบาท จ้ะ มาดอกละบาทจ้ะ อ๋อ ดาวเรืองดอกละบาท จ้ะ ดอกบัวล่ะครับ ดอกบัวก็บ่แพงปานใดดอก ดอกบัวนี่บ่แพงปานใด จ้ะ แต่ดอกเรืองนี่ เอาเรืองนี่แพงเติบ แล้วอันนี้ล่ะ อันนี้ก็แพง โอ้ แค่ขายกำละ 10 บาท จ้ะ โอ้ ครับ พี่น้องส่วนใหญ่เพิ่นก็สิบ่เอาดอกบัวบ่ไหว้พระ ส่วนมากเพิ่นสิเอาดาวเรืองล่ะจ้ะ หลายส่วนมาก ฮู้ว่าดาวเรืองแพงกว่าเด้อ ดาวเรืองนี่ จ้ะ อันรุ่งเรืองเพิ่นเลยเอาจ้ะ อ๋อ เจริญรุ่งเรืองเนาะ อ๋อ ครับ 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 ขอบคุณหลายๆ ครับ ขอบคุณครับ